জমিনর নিচে, সাত সমুদ্রর ভিতরে, এডের ভিতরেও যদি অনে লোহার প্রাচীর দিয়েরে যদি এমন এক্কান লুকিবার জাগা বানাইয়ো, আল্লাহ পাকে বয়ান ফরমার, أينما تكونوا يدرككم الموت ولو كنتم في بروج مشيدة। আল্লাহ হদ্দে, ও দুনিয়ার বন্দা বান্দি অল, মিত্যু যেঁত্তে হাঁছে আই যাইবোই, তুঁই মিত্যুরে তোঁয়াত্তুন তোয়া ন ফরিবো, আঁর মওত হন্নত ইয়ান তোঁয়াত্তুন হোয়া ন ফরিবো। মিত্যু অটোমেটিক টাইম অনর সাথে সাথে অনে যে জাগাত আছন, এই জাগাত যাইবোই। হনকিয়ত্তুন তোয়া ন ফরিবো। আঁর হতা নয়, আল্লাহর পয়গম্বরে হাদিসে পাকত বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: إن الرزق ليطلب العبد كما يطلبه أجله، أو كما قال النبي عليه الصلاة والسلام। আল্লাহর পয়গম্বরে বয়ান ফরমার, দুইয়ান জিনিস বন্দাত্তুন তোয়া ন ফরে, ওই দুইয়ান জিনিস ইনে বন্দারে তোয়াই ধরে গই। 1 নম্বর অইয়্যে দে রিজিক, অ বন্দা, তোঁয়াত্তুন তোয়া ন ফরিবো, রিজিক যিয়ত আছে ইয়ত তোঁয়ারে হামাহাই লই যাইবোই। 2 নম্বর অইয়্যে দে মিত্যু, অ বন্দা, তোঁয়াত্তুন তোয়া ন ফরিবো, নির্দিষ্ট টাইম যেঁত্তে আই যাইবোই। إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون। নির্দিষ্ট টাইম যেঁত্তে আই যাইবোই, আল্লাহ পাক পরওয়ারদিগারে আলম আজরাইলর আতর মইধ্যে লিস্টি আগে অইতে দি রাইক্যে, হন মানুষ হন জাগাত হন অবস্থাত মৃত্যুবরণ গরিবো, নির্দিষ্ট টাইম অনুযায়ী আজরাইলে নিজর ডিউটি শেষ গরি দিবো। সুবহানাল্লাহ। এতল্লা যেডে তাইক্যুম তাহি, যেদ্দুর উচল বাড়ি বানাইয়ুম বানাই, যেদ্দুর গোপনীয়তা রক্ষা গরিয়ুম গরি, দুনিয়াত মিত্যু হয় দে ইয়ানত্তুন কেউ বাঁচিত ফারিবো না? ন মাতের। ফারিবো না? কুটিপতি কে? শিল্পপতি। আল্লায় যদি হনো বন্দারে মিত্যু দিয়েরে ধইত্তো চায়, এক্সট্রা হনো ফৌজ বাহিনী ফাটা ফরিবো না? কিয়া? আল্লাহ হদ্দে, বন্দা, বইস্যো দে জমিন ইয়ান আঁর বাহিনী, উঅরদি আছে দে আসমান আঁর বাহিনী, জমিনত যত কিছু আছে ইন বেগ্গিন আঁর বাহিনী। আঁই যেঁত্তে কারুইন্নারে ধইত্তো চাই, এক্সট্রা ফেরেশতা ন ফাটাই, পুলিশ ন ফাটাই, জমিনরে অর্ডার দিয়ি, জমিনে কারুইন্নারে ঢুকাই ফেলাইয়্যে, আইজো ঢুকাত আছে। তইলে বুঝা যাদ্দে পুলিশ জমিন অইয়্যে দে হারও পুলিশ? আল্লারও পুলিশ অইয়্যে দে কি? আচ্ছা, পুলিশত্তুন আসামি আরিত ফারে না? ন কা ফারের? ইয়ে দে দে বেগ্গুন ন যাগই। আরো ফাইল্লে উল্টা পুলিশ অকলরে সহযোগিতা গরি ফাটাই ন দের? হ্যাঁ? পুলিশত্তুন আসামি আরিত ফারে, কিন্তু আল্লাত্তুন বন্দা আরিত ফারিবো না? পুলিশত্তুন আরিত কে ফারের? হয়তো পুলিশে হবর দঅন ছাড়া ন জানে, চৌকিদারত্তুন হোয়া ফরিবো, অথবা কিয়ায় টেলিফোন গরি হই দিলে, বৈতরণীর অমুক আইস্যে, স্যার আইয়্যোন, ইবাত্তু আসামি মামলা আছে, ইবারে ধরো। আইতে আইতে আরেকজনে যাইয়েরে ইবারে হই দিয়ে, হদ্দে ওডা পুলিশ আইবার সম্ভাবনা আছে, তুই হনিক্কা যাগই। ইয়েও আইয়েরে ধরি ন ফারে। তইলে পুলিশে হন্নত আসামি আছে ইয়ান আগে অইতে ন জানে। আবার জানিলেও, কিয়ায় জানাইলেও, পুলিশ আইতে আইতে যদি ইতারে আরেকজনে জানাই দিয়েরে যদি লুকাই ফেলায়, ইয়েও ধরি ন ফারে। তইলে পুলিশত্তুন আসামি আরিত ফারে, আল্লাত্তুন বন্দা আরিত ফারিবো না? কিয়া ন ফারিবো? পুলিশত্তুন আসামি ধইত্তো চাইলে থানাত্তুন আ ফরিবো, গাড়ি নেলা ফরিবো, গাড়িত গরি আইয়েরে বেতাইল্লা অইলে বউত সময় দুঁরা দুঁরি গরি ধরা ফরিবো। আল্লাহ হদ্দে, বন্দা, আঁই অইলাম দে وهو على كل شيء قدير। অ বন্দা, বইস্যো দে জমিন ইয়ানরে যদি অর্ডার দি, কারুইন্নারে যেভাবে ধরিগিয়ে, তোঁয়ারেও আঁই চাইলে জমিনর মইধ্যে ধঁসাই দিত ফারির। কিয়া? ولله جنود السماوات والأرض। আসমান জমিনত যত কিছু আছে, ইন বেগ্গিন আল্লার বাহিনী। সুবহানাল্লাহ। তইলে আঁরাত্তুন দুনিয়ার হায়াত ইয়ান শেষ গরিয়েরে যাগই ফরিবো দে, এই ডরগান অইয়্যে দে মেইন। ইমানদারর ইমান আমল উন্নতি গরিত ফারিবো দে ডর ইয়ান থাইলিয়া। হন্নান এনে ইমানদার এডে হাজার হাজার ফাইবা। ফঁতে ফঁতে হাইয়্যে হাইয়্যে। ইতারে যদি শুধু ইমানদার হইলে আরো গুস্সা অই যায়গই। কিয়া শুরুদি উগ্গা ফাক্কা ন হয় দে। তুই আঁরে শুধু কেন ইমানদার হইলি ওডা? আঁই কুরবাইন্যা কুরবানি গরু হতর কিনি ন জানস? ইতার ফাক্কা হওয়া ফরে, এইল্যা ইমানদারর অভাব নাই। কিন্তু ইমানর যে সমস্ত দাবি আছে, ওই ইমানর দাবি ইন আদায় গরইন্যা সমাজর মইধ্যে হজন ফাইবান? 100ত নয়, 100ত একজনও ন ফাইবান, 1000র মইধ্যে আতিক্কা একজন ফাআ যাইবো দে। তইলে ইমানদারর ইমান এবং আমল ইবারে হনঅ লাভবান ন গরের কা? হঅদে ইবার দিলর ভিতরে হতা বই গেইয়্যে দে, খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। যা কিছু গরা ফরে এডে গরিয়েরে হাই দাইয়েরে ফুরাই ফেলা, মরগি ফুরাইয়্যি, মরগি ফুরাইয়্যি। আচ্ছা, মইল্যে ফুরাই দেনে শুরু অয় দে। যারা ইমানদার, ইতারার আকিদা এবং বিশ্বাস এন অইত ন ফারিবো, মরগি ফুরাইয়্যি, এন অইত ন ফারিবো। আঁরার বিশ্বাস অইয়্যে দে, মরগি দে ইয়ান মাত্র আসল জীবনর শুরু অইয়্যে দে। মরণ মানে কি? আসল জীবনর শুরু। আল্লাহ পাক পরওয়ারদেগারে আলম সূরায়ে মুলুকর মইধ্যে আগদি মঅতর হতা হইয়্যে, الذي خلق الموت, ইয়ার ফরে হঅদ্দে والحياة, মিত্যুর হতা আগে, হায়াত জীবনর হতা ফরে। কিয়া? হঅদে মানুষর জীবন ইয়ান আইবার আগে মানুষ মাদুম আছিল, একেবারে মানুষ নঅদ্দ আছিল। আল্লাহ পাক রব্বুল আলামিনে নিজ কুদরতর হাতে দয়া গরি দরখাস্ত গরন ছাড়া, আবেদন গরন ছাড়া, এক নম্বরত আল্লায় বানাইয়্যে, দুই নম্বরত বানাইয়্যে দে হনে হঅর, আশরাফুল মখলুকাত মানুষ বানাইয়্যে, তিন নম্বরত মানুষ বানাইয়্যে হনে হঅর, মানুষর মইধ্যে শ্রেষ্ঠ মানুষ ইমানদার বানাইয়্যে, আবার ইমানদার বানাইয়্যে দে হনে হঅর, চতুর্থ নম্বরর মইধ্যে ইমানদারত সর্বশ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইয়্যে। সুবহানাল্লাহ। ما نبودیم او تقاضا ما نبود، لطف تو ناگفتهٔ ما می‌شنود. آدمیت داده‌ای بازم مسلمان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای. আল্লাহ পাক পরওয়ারদেগারে আলম হঅদ্দে, বন্দা, আঁই তুঁয়ারে বানাইবার আগে তুঁই কিচ্ছু ন আছিলা। আঁই আল্লায় কুদরতি ভাবে, আমি আল্লায় দয়া গরিয়েরে তুঁয়ারে বানাইয়্যি। কেন কুদরতি ভাবে বানাইয়্যি? অ বন্দা, তুঁই দুনিয়াত আইবার আগর এই জিনিস ইন এক্কা গরি বই বইয়েরে গবেষণা গরো না, জিন্দেগিত অহংকার গরানি ন আইবো, আরেকজনর উঅর অন্যায় গরানি ন আইবো, জুলুম গরানি ন আইবো। অ বন্দা, এক্কা গরি গবেষণা গরো, তুঁই আছিলা হডে, আমি আল্লায় তুঁয়ারে হদিগ্গিন কুদরতর মাধ্যমে হদিগ্গিন জ্ঞান বিজ্ঞান খাডাইয়েরে তুঁয়ারে আঁই দুনিয়ার মইধ্যে আগমন গরাইয়্যি। এক নম্বরর মইধ্যে তুঁই দুনিয়াত আইবার আগে অইতে দুনিয়ার মইধ্যে কি হাইবা দে ইয়ান রিজিকর এন্তেজাম তুঁয়ার মার বুকর মইধ্যে, তুঁয়ার মার সিনার মইধ্যে, মা ইবার বিয়া দিবার আগ ফইয্যন্ত আমি আল্লায় তুঁয়ার দুনিয়ার হাইদ্যর এন্তেজাম গরি। সুবহানাল্লাহ। আল্লার কুদরত চঅ না। সন্তান আইজো দুনিয়াত ন আইয়্যে, আইবো দে সামনে, কিন্তু আইবার আগে অইতে দুনিয়াত আইয়ন মত্তর সাথে সাথে সনা বুট দিলে হাইত ফারিবো না? ইতার দাঁত আছে না? কিচ্ছু হাইত ন ফারিবো। ডাক্তর অলে মানা গরে দে, অন্তত 6 মাস 7 মাস ফইয্যন্ত মার বুকর দুধ ছাড়া আর কিছু ন হাবাইবা। তইলে মার বুকর দুধ ইয়ান সন্তান আইয়নর ফরে সৃষ্টি অইয়্যে দে নাকি বিয়া দিবার আগে অইতে আল্লায় সৃষ্টি গরি দিয়্যে? কিয়ল্লা গরি দিয়্যে দে? অ বন্দা, তুই মনে গরদ্দে সিএনজি চলাই চলাই হঅর, তুই মনে গরদ্দে বিদেশত গেইয়্যে দে ফুয়া উগ্গা এতল্লা হাইত্তারর, তুই মনে গরদ্দে সবজি তবজি বেচা কিনা গরিয়েরে হঅর, আল্লাহ হদ্দে, নয়, নয় অ বন্দা, তুঁই দুনিয়াত আইবার আগে অইতে আঁই আল্লায় তোঁয়ার রিজিকর এন্তেজাম গরি রাইক্যি, সুবহানাল্লাহ। রিজিকর এন্তেজাম আঁই তুঁই দুনিয়াত আইবার আগে অইতে গরি রাইক্যি। আবার দুনিয়াত আইবার সতি, আইবার আগে অইতে আঁই হদিক্কিন কুদরত ফাডাইয়্যি চ। অ বন্দা, তুঁই একেবারে কিচ্ছু ন আছিলা। আঁই আল্লায় তোঁয়ার বাফর ফিডত্তুন এক ফোডা ফানি তোঁয়ার মার রেহেমর ভিতরে আঁই হস্তান্তর গরিগি, শুধুমাত্র এক ফোডা ফানি। ইনরে আমি আল্লায় তিন অন্ধকারের ভিতরে এডে লই যাইয়েরে আঁই স্থান দিয়্যি। আঁর হতা নয়, আল্লায় কোরআনে মাজিদত বয়ান ফরমার, يخلقكم في بطون أمهاتكم خلقا من بعد خلق في ظلمات ثلاث। আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, বন্দা, তুঁই একেবারে হনো কিছু ন আছিলা। আজিয়া ডুঁয়া বিছি বিছি আঁডর, আজিয়া তোঁয়ার ভিতর অহংকার আইগিয়ই, আজিয়া তুঁই মাইনষরে মানুষ বুলি মনে ন গরর, আজিয়া তুঁই মানুষর উঅর অন্যায় গরর, জুলুম গরর। তোঁয়ার বিগত দিনর এক্কা গরি ইতিহাস চ না, তুঁই আছিলা দে তোঁয়ার বাফর ফিডর মইধ্যে এক ফোডা নাফাক ফানি, যেই ফানি শরীলত্তুন বাইর অইলে মানুষ ইবা উজু বানাইলেও ফাক নয়, ডাইরেক্ট গোসল গরা ফরে। এইল্লা নিকৃষ্টতম এক ফোডা নাফাক ফানিত্তুন আমি আল্লায় ওই নাফাক ফানির ফোডা ইবারে তিন অন্ধকারের ভিতরে লই গেইয়্যি। এক অন্ধকারি অইয়্যে দে মার রেহেমর অন্ধকারি, আর এক অন্ধকারি অইয়্যে দে ফেডর অন্ধকারি, আর এক অন্ধকারি অইয়্যে দে রেহেমের ভিতর স্পেশাল এক্কান গেট এবং পর্দার ভিতরে ওই এক ফোডা নাফাক ফানি ইবারে আমি আল্লায় হস্তান্তর গরি, ইয়ার ফরে নির্দিষ্ট জাগাত মইধ্যে লই যাইর। ثم جعلناه نطفة في قرار مكين। আঁই আল্লাহ ইবারে আবার নির্দিষ্ট স্থান ফইয্যন্ত ফোঁছাইর। শুধু তা নয়, ثم خلقنا النطفة علقة فخلقنا العلقة مضغة فخلقنا المضغة عظاما فكسونا العظام لحما ثم أنشأناه خلقا آخر فتبارك الله أحسن الخالقين। আল্লাহ পাক পরওয়ারদিগারে আলম ওই এক ফোডা নাফাক ফানি ইবারে নির্দিষ্ট স্থানর মইধ্যে লই যাইয়েরে প্রতি 40 দিন ফর ফর পরিবর্তন গইত্যে গইত্যে আল্লাহ হদ্দে, আঁই স্বয়ংসম্পূর্ণ উগ্গা সন্তান আকারে তোঁয়ার মার ফেডর ভিতর, গর্ভর ভিতর রক্ত হাবাই হাবাই নিঃশ্বাস লন ছাড়া তোঁয়ারে আঁই জীবিত রাইক্যি। তুঁই দুনিয়াত আইয়েরে চিন্তা গরদ্দে আঁই হত্তু হাইয়ুম। অ বন্দা, মার গর্ভর ভিতরে মার রক্ত হাবাই হাবাই যিবায় তোঁয়ারে লালন পালন গরিগে, দুনিয়াত আইয়নর ফরে তুঁই যদি সেই আল্লার গোলামি গইল্যে, আল্লাহ ইবায় তোঁয়ারে ন হাবাই ওয়াইস্যা মারি ফেলাইবো নাকি? নাউজুবিল্লাহ। আল্লাহ হদ্দে, না, না, অ বন্দা, তোঁয়ারে দুনিয়ার মইধ্যে আঁই যেদিন দুনিয়াত আগমন গরাইর, তুঁই মনে গরিগিয়ো দে নার্সর হারণে আইস্যো ফান লার, তুঁই মনে গরিগিয়ো দে ওষুধ এবং ইনজেকশনর মাধ্যমে আইস্যো ফান লার। আল্লাহ হদ্দে, নয়, والله أخرجكم من بطون أمهاتكم لا تعلمون شيئا وجعل لكم السمع والأبصار والأفئدة لعلكم تشكرون। আল্লাহ হদ্দে, বন্দা, তুঁই দুনিয়াত আইস্যো দে নয়, আঁই আল্লায় তোঁয়ারে দুনিয়াত মার ফেডত্তুন আঁই আল্লায় বাইর গরিগি দে, তুঁই কিচ্ছু ন জাইনতা, لا تعلمون شيئا, কিছু ন জাইনতা, এমন দুর্বল আছিলা দে, তোঁয়াত্তুন ভাত হাইবাল্লা উগ্গুয়া দাঁতত ন উডে, এন দুর্বল আছিলা দে, মুসায় হঁরার দিয়ান জুবানে মুখে উচ্চারণ গরি হইতে ন ফারর। এমন দুর্বল আছিলা দে, ফেশাব গরি দিয়ো দে ইয়ানও হইত ন জানর, কিচ্ছু ন জাইনতা তুঁই, শুধুমাত্র এক্কান ডিগ্রি তোঁয়াত্তুন আছিল, ইয়ান অইয়্যে দে তুঁই হাঁদিতা শুধুমাত্র। এক্কু হাঁদানির মাধ্যমে আমি আল্লায় তোঁয়ার মা-বাফ দুনোজনর সমন্বয়ে এন ভাবে তোঁয়ারে লালন পালন গইর্গি দে, অ বন্দা, তুঁই যত বড় অইতো লাইগ্যো, তোঁয়ার সমস্ত প্রয়োজন বেগ্গিন মা-বাফে ফুরা গরে। বেগ্গিন মা-বাফর মাইধ্যমে আঁই আল্লায় ফুরা গরাইদ্দে। আর নইলে চঅন না, দুনিয়ার মইধ্যে হনো মা-বাফে সন্তান লালন পালন গরিবার সতি এই নিয়তে ন গরে দে, বুড়া হালিতে আঁরে ন হাবাইবো না, আঁই হাবাই দেরি, কি অইয়ে তো? এইল্যা নিয়ত ন থায় বাফত্তু মাত্তু। মা-বাফে যিন গরে, ইন আন্তরিকতা এবং মুহাব্বত লইয়েরে গরে। আর মার মুহাব্বত যিয়ান আছে, ইয়ান তো দুনিয়াতে আইবার আগে অইতে। মার মুহাব্বত দুনিয়াতে আইবার আগে অইতে। এতল্লাই বউত সময় দেহা যায় যে ডাক্তরে যদি এন হয়, হদ্দে উয়া সন্তানর দে মা এহন দুনোজনত্তু হনো একজন রিস্ক অই গিয়ই, তুঁই সন্তান চঅ নে মা চঅ, তহন বেগ্গুনে হয় দে, গাছ তাইলে গুলার অভাব আছে না, মা থক, সন্তান গেলে অই যক গই। কিন্তু ওই মা ইবা যেঁত্তে উস্তা হিলি ইবাত্তু যদি ফুছার লয়, ইবা হদ্দে প্রয়োজনে আঁই যাই গই, আঁর সন্তান দুনিয়াত আইয়ুক। এই যে ইবা সন্তানরে ন দেহে, ন দেইয়েরও এতিক্কিন আন্তরিকতা মুহাব্বত বই ফরি ফরি অইয়ে দে নাকি? নয়, নয়। আল্লাহ হদ্দে আঁই ঢালি দিই দে কলবত। তোঁয়ার মা-বাফ দুনোজনরে যদি তোঁয়ারার আন্তরিকতা মুহাব্বত ইন যদি আঁই আল্লায় ন দিতাম, হনোদিন হনো মা-বাফে সন্তান লালন পালন ন গইত্তো। আল্লাহ হদ্দে বন্দা, আঁই ইয়ার বাদ দি তোঁয়ারে যেদিগ্গিন নিয়ামত দান গইর্গি, চক্ষু দান গইর্গি চাইবল্লাই, হান দান গইর্গি শ্রবণ গরিবল্লাই, অন্তর দান গইর্গি জিনিস বুঝি লইবল্লাই, ইন বেগ্গিন আঁই আল্লায় তোঁয়ারে দান গইর্গি দে, এক্কানল্লাইও তুঁই দরখাস্ত ন গর, হনকিয়ায় ন হঅ, ও আল্লাহ, আঁরে এক্কা হান দঅ, আঁরে এক্কা চোখ দঅ, হনিকিয়া হইয়ে নে? ন মাতের। হঅন ছাড়া দিয়ে, আবার দিবার সতি এন ভাবে দিয়ে দে, এন ভাবে দিয়ে দে, ফিট গইত্তে, আঁরার শরীল্লানর গঠন ফিট গইত্তে এন ভাবে গইর্গে দে। এডে হনো ডাহদি অফুরন আছে না? যদি চোখ, এডে বাম ঠেঙত চোখ, নাক ইবা ডান ঠেঙত, গাল্লান ফিছদি অইতো, এবার ভাত হাইবার সতি হতন লাইতো? ভাতর গরাস ইবা লই আগে চোখরে দেহা, এডে কেডা তেডা আছে নে? আবার ইন্দি নাকরে টান, মানে বাস-টাস অইয়ে নে? আবার ইক্কা ফিছে লই যে গালত দে। এক গরাস ভাত হাইতে হতন সময় লাইতো? দেইক্কো নি? আল্লাহ হদ্দে বন্দা, তুই আঁরে চিনিবল্লাই, আঁরে বুঝিবল্লাই মাদ্রাসাত ফরিত ন ফারস, অসুবিধা নাই। School, college, varsity হনো মিক্কা যাইত ন ফারস, অসুবিধা নাই। وفي أنفسكم أفلا تبصرون। ও বন্দা, আঁই তরে শরীলর যে গঠন দান গইর্গি, এই গঠন ইন লইয়েরে তুই যদি গবেষণা গরস, আমি আল্লাহর পরিচয় ফাবি, আমি আল্লাহর পরিচয় ফাবি। যেদুগ্গুন গাছ আছে, গাছর গুলাও জুসা, ফাতাও জুসা, প্রত্যেকটা গাছর ফাতার মইধ্যে আমি আল্লাহর পরিচয় লুকায়িত আছে। সুবহানাল্লাহ। برگ درختان سبز در نظر هوشیار، هر ورق دفتریست معرفت کردگار। আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে বন্দা, আঁই দুনিয়ার মইধ্যে তোঁয়ারে বানাইয়েরে সাথে সাথে তোঁয়ারে আঁই আল্লাহ এক্কান ডিগ্রি দান গইর্গি, হাঁদানির ডিগ্রি। ওই হাঁদানির ডিগ্রির মাধ্যমে আঁই আল্লায় তোঁয়ার মা-বাফ দুনোজনর কলবত এন ভাবে মুহাব্বত ঢালি দিয়ি দে, তোঁয়াত্তুন যে হনো কিছু প্রয়োজন অইলে মুখে হই ন ফাইল্লেও হাঁদনর সাথে সাথে তোঁয়ার মা-বাফে তোঁয়ার প্রয়োজন ফুরা গরি দের। ইন আঁই আল্লায় দান গইর্গি দে, অইন্য হনিকিয়া নয়, অইন্য হনো ভার্সিটিত যাইয়েরে বাফে এদ্দো মায়ে শিকি আইস্যে দে নয়, ফোয়াত্তু হন টাইমত কি লাইবো দে, ইন শিকি আইস্যে দে নয়। ইন আঁই আল্লায় তরে উগ্গুয়া হাঁদানি দিয়ি, ইতারার অন্তরর মইধ্যে জবরদস্ত মুহাব্বত ঢালি দিয়ি, এই দুনিয়ানর সমন্বয়ে তুঁই একেবারে দুর্বল আছিলা দে, শুয়াত্তুন উডিত ন ফারো দে এতদিন, আঁই আল্লায় তোঁয়ারে সুন্দরভাবে লালন পালন ন গরি? ইন বেগ্গিন আঁর ন? তো আঁই যদি এদিন হষ্ট গরি, আঁই যদি এদিক্কিন দয়া গরিয়েরে তোঁয়ারে লালন পালন গর্গি, বানাইয়্যি, ন খুঁজো, এদিক্কিন নিয়ামত দান গর্গি, এন ভাবে ফিট গর্গি দে, এনে ভাত হাইবার সতি, ইয়ত গাল, ইয়ত নাক, ইয়ত চোখ, চোখে চাইয়েরে কেডা তেডা চার, নাকর ইক্কা আনিলে মত্তর নাকর আগদি ঘ্রাণ ইবা লর, এদ্দুরত গালত ঢুকাই দে, সহজ অইবল্লা বুলিয়েরে। অ ফন্দি, ইন বেগ্গিন আঁই গইর্গি দে, তুই আঁরে দরহাস্ত গইর্গিলি নে? তুই আঁরে হইয়স না? অলা আঁর ঠেঙর তলদি এক্কা গরি ফাড়ার নান চাইট্টা গরি ন, আঁইট্টে হষ্ট ন অয় ফান। যদি উটর নান ইবা যদি গুলগুইল্লা অইলে দুনিয়াত কেউ আঁড়িত ফারিবো না, এক গজা দুঁরা ন ফরিবো না? ফরি ন যাইবো? কিরে? আল্লাহ হদ্দে তোর প্রত্যেকটা শরীলর অঙ্গ প্রত্যঙ্গিন আঁই এন ভাবে ফিট গইর্গি দে। তই আঁরে দেইবি। يا أيها الإنسان ما غرك بربك الكريم، الذي خلقك فسواك. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن سيدنا وسندنا ومولانا محمدا عبده ورسوله. أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم، ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. تبارك الذي بيده الملك وهو على كل شيء قدير. الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا وهو العزيز الغفور. وقال سيدنا رسول الله صلى الله عليه وسلم: ألا إن هذه القلوب تصدأ كما يصدأ الحديد إذا أصابه الماء. قيل: يا رسول الله، وما جلاؤها؟ قال: كثرة ذكر الموت وتلاوة القرآن. وقال سيدنا رسول الله صلى الله عليه وسلم: اقرءوا القرآن فإنه يأتي يوم القيامة شفيعا لأصحابه. وقال سيدنا رسول الله صلى الله عليه وسلم: رب قارئ للقرآن والقرآن يلعنه. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী উত্তর বৈতরণী দোকান্দা যুব সমাজ ও এলাকাবাসীর যৌথ উদ্যোগে আয়োজিত পঞ্চমবারের মতো বিশাল তফসিরুল কোরআন মাহফিলর সমাপনী অধিবেশনের শুরু লগ্নে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আঁরা প্রত্যেকরে আজিয়ার মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিগ্যে, আঁরা বেগ্গুন আল্লাহর গোলাম হিসাবে শুকর আদায় গরি, আলহামদুলিল্লাহ। ও ভাই, বইতে হ্যাঁ। দ্বীনি হাম, দ্বীনি তরিকা অইলে লাভ আছে। আঁত্তুও মনে হদ্দে না, আঁই এক্কান গরি ফেলাইয়ুম, ইয়ান দ্বীন ন। মুসলমান সফল অইত ফারিবো দে ওই দিন, যেদিন ইসলামর সামনে নিজরে আত্মসমর্পণ গরিত ফারিবো। আঁত্তু মনে হদ্দে ইয়ানরে ঘুরাই ঘারাই ইসলাম বানাইলে, ইবা ইসলাম ন, ইবা নুরুল সালাম। মাহফিলর এক্কান অধিবেশন শেষ অইয়ে, হনকিয়ায় কোরআন হাদিসর ওয়াজ ন গরের। মেহমান উগ্গুয়া আইস্যে, ইবার সম্মানর লাই স্লোগান দিবা। উগ্গুয়া আলেমে কোরআন হাদিসর হতা হঅর, ইবার হতা বন্ধ গরিয়েরে স্লোগান দিয়া ফরিবো, হডে আছে দে? 5 বছর নয়, 55 বছর অইল্যা মাহফিল ইন গরি দ্বীনি বিষয় ইন শিখি ন ফাইল্যে লাভবান কি অইবো? নাকি এলাকার মলই দে দাম নাই দে? জানাজার আগদি যাইবো দিবা না? আঁই তো ন আইস্যুম। যে হনো একজন বক্তা, মেহমান অনে দাওয়াত গরি গিয়ন, নির্দিষ্ট বিষয় যিবা দিবেন, হমত 15 দিন আগে জানাই দিবেন। আঁই 15 সেকেন্ড আগেও ন জানি। ইন আঁত্তু মনে হদ্দে এনে গরি ফেলেদ্দে। ইসলাম মানে কি? শান্তি। হনো মিক্কা নাই, ইসলামর মানে শান্তি দে। সালাম মানে শান্তি দে। ইসলামর অর্থ অইয়্যে দে পরিপূর্ণ আনুগত্য গরন, মানিবল্লাই তৈয়ার অই যন গই, ইবার নাম ইসলাম। ইয়ারা ইসলাম মানে বুঝি দে শান্তি, যেন মনে হয় এন গরি এডে এক্কান স্টিকার লাগাই দি, ইন ইসলামী মদ, ইবা ইসলামী গান, ইবা ইসলামী জুয়া। আল্লার ফানা অইল নক, সামনে আইবো দে ইবা ইসলামী জেনা। নাউজুবিল্লাহ। ইন ইসলাম নে নুরুস সালাম গরদ্দে? আল্লাহ বেগ্গুনরে সহি দ্বীন বুঝিবার তৌফিক দান গরক, আমিন। মাহফিল কমিটিয়ে পোস্টারত লেই দিয়ে দে সূরা মুলুকত্তুন কিছু তফসিরি হতা হইবল্লাই। তা আঁরা অইলাম দে দুর্বল। এত এলম কালাম ইন হনো আঁরাত্তুন আছে দে ন। তারফরও অনরা মুরব্বি অল বইস্যন দে, আল্লার উঅর তাওয়াক্কুল গরি অনরার দোয়ার আশায় আঁই সূরা মুলুকত্তুন তেলাওয়াত গরি ফেলাই। আল্লায় যদি তৌফিক দে, নির্ধারিত বিষয়ে কিছু হতা আল্লায় যদি আঁরে হোয়ায়, অনরারে যদি ফুনাই, এখলাসর সহিত এন কিছু হতা আঁরারে হইবার ফুনিবার সুযোগ গরি দোক, যিন বেগ্গুনরে বুঝি আমল গরিবার তৌফিক দান গরে। আল্লাহুম্মা আমিন। ফুনানি এবং মানানি দুনিয়ান এক্কান আর এক্কানরে লাজেম গরে। ইয়ারা যত বেশি ফুনিবল্লাই আগ্রহী, তার চাইতেও শতগুণ বেশি ন মানিবল্লাই বুলিয়েরে আগ্রহী। যেভাবে মানুষ ফুইনতো চায়, এভাবে মাইনতো চায় নে? ও ফইলা সাতত গুস্সা গিয়ে দে দেহা নাইচ্ছে। কা মাতন না, মানুষ যেভাবে আগ্রহ গরি ফুইনতো চায়, এভাবে আগ্রহ গরি মাইনতো চায় নে? তই যেই ফুনানির ফরে মানানি ন থায়, ইবারে ফুনানি হোয়া যায় নে? দাদা হন না, ফুনানি হোয়া যায় নে? দাদায় নাতিরে মানা গইর্গে দে, রেলর বিড উজু ন যাইস। ইতে যাইয়েরে ঠেং বাইস্যে। তো দাদা কি হঅর? তরে মানা গরিগিলাম দে ন ফুনস কা, বিষ মরুক। আচ্ছা, মানা গরিগিল দে ইতে ফুন্নিল নে? বোঁড়া নাকি? ইতে ফুইন্নে, ন মানে দে। তো যেই ফুনানির ফরে ন মানানি, মানানি নাই, ন মানানি, ইবারে ফুইন্নে উদ্দো ন হঅর, হতা ন ফুনস যে এন হঅর, তইলে কি বুঝা যার? ফুনানি, মানানি, এক্কান আরেক্কানরে লাজেম গরে, ইন এক্কান আরেক্কানরে টানি লয়। এতল্লা আঁরা যারা বইস্যি, আল্লাহ আঁরা বেগ্গুনরে ফুননর সাথে সাথে মানিবল্লাই তৌফিক দান গরক, আমিন। কোরআন শরীফত 114 সূরা, তার মধ্যে উগ্গুয়া খুব গুরুত্বপূর্ণ সূরা অইয়্যে দে সূরায়ে মুলুক। ইবারে আঁরার দেশর মধ্যে সূরায়ে তাবারাকাল্লাজিও হয়। হাদিস শরীফর মধ্যে আছে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, কোরআন শরীফর মধ্যে 30 আয়াত বিশিষ্ট উগ্গুয়া সূরা আছে, যারা দুনিয়ার মধ্যে এই সূরা ইবা নিয়মতান্ত্রিক কন্টিনিউ ভাবে আদায় গরিবো, কিয়ামতর ময়দানত ওই সূরা ইবার সুপারিশে আল্লায় তারারে জন্নত দান গরিবো। সুবহানাল্লাহ। এই সূরা ইবা অইয়্যে দে সূরাতুল মুলক, সূরায়ে তাবারাকাল্লাজি। আল্লাহ সর্বপ্রথম কি হর? তাবারাকাল্লাযী বিয়াদিহিল মুলক ওয়া হুয়া আলা কুল্লি শাইইন কাদির। আল্লাযী খালাকাল মাউতা ওয়াল হায়াতা লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা ওয়া হুয়াল আজিজুল গফুর। বরকতময় সেই সত্তা, মহান মালিক, যার কুদরতি হাতর মইধ্যে সমগ্র বিশ্বর রাজত্ব, বাদশাহী, যিবা সব কিছুর উঅর সব কিছু গরনর শক্তিশালী, যিবায় মানুষর মিত্যু, হায়াত, জীবন, মরণ, ইন বেগ্গিনর যিবা মালিক, যিবা খালিক, আল্লাহ পাক রব্বুল আলামিন মানুষ অলর মিত্যু এবং জীবন, এই দুনিয়ান বিষয় ইন আল্লায় সৃষ্টি গরিগ্যে দে কিয়ল্লাই? লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা। যাতে গরি আল্লাহ পাক রব্বুল আলামিন মানুষ অলর ভিতর হারা উত্তম আমল গরের, এই জিনিস্যান যাচাই গরিত ফারে। লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা। মানুষ অলর ভিতর হারা হনে হত বেশি উত্তম আমল গরের, উগ্গা অইয়্যে দে উত্তম আমল, আহসানু আমালা, আর উগ্গা অইয়্যে দে আকসারু আমালা, বেশ কম আছে। উগ্গা অইয়্যে দে আমল বেশ গরে, কিন্তু আমল্লিন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকাল্লাই ফিট ন হাই। ইবা যেদিন গরিবো গরক গই, ইনরে আমলে সালেহ হোয়া ন যাইবো। আর উগ্গা আমল যদিও বা হম গইল্যেও, কিন্তু যিন গরে ইন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ, সুন্নত, নিয়ম মাফিক গরে। হদ্দে ইবায় যদি রসুলর সুন্নত এবং আদর্শ মানিয়েরে অল্ফ আমল গইল্যেও, রসুলর আদর্শ এবং সুন্নত বিহীন কুটি কুটি আমল গরেদ্দে তার চাইতেও সুন্নত মোতাবেক অল্ফ আমল গরিগ্যে দে ইবার দাম আল্লার হাঁছে অনেক গুণ বেশি। সুবহানাল্লাহ। এতল্লা দুনিয়া ইয়ান অইয়্যে দে গরনর জাগা, আখেরাত অইয়্যে দে ভুগ গরনর জাগা। দুনিয়া হাজ গরে, আখেরাতত যাইয়েরে হাজিনর ফলাফল ভুগ গরে। এতল্লাই আল্লায় দুনিয়ার মইধ্যে বেগ্গুনরে সমান স্বাধীনতা দান গরিগ্যে। কিয়া, ইন বেগ্গিনর পুঙ্খানুপুঙ্খানু হিসাব নিকাশ কিয়ামতর ময়দানত আল্লার আদালতত অইবো নে ন অইবো? আল্লার আদালতত অইবো। এতল্লাই যেই ইমানদারর কলিজাত, কলবত, অন্তরত, হৃদয়ে আল্লার সামনে যাইয়েরে জবাবদিহিতা গরা ফরিবো, হিসাব দিয়া ফরিবো, এই ডর ভয় ইয়ান যেতদিন মানুষর কলিজাত অন্তরত ন আইবো, যত ওয়াজ নসিহত, সভা সমিতি, সম্মেলন, তফসির মাহফিল, সিরাতুন নবী, মিলাদুন নবী, যে নাম দি গরিবো গরক, মানুষ ইবার জীবনর হনো ফায়দা অইতো ন। আগদি নম্বর আউয়াল, এক নম্বর অইয়্যে দে, এই হায়াত ইয়ান আঁর স্থায়ী হায়াত নয়। এই হায়াত ইয়ান শেষ অনর ফরে অফুরন্ত আরেক্কান হায়াত আছে, পরকালর হায়াত। এই হায়াত ইয়ানর মইধ্যে আল্লার সামনে যাই আঁর ফুরা জিন্দেগি বেগ্গিনর হাজ হাম বেগ্গিনর ইজা টানিয়েরে হিসাব গরিবো। এই ডর ইয়ান মানুষ যিবার অন্তরত ঢুইক্কে, মানুষ ইবার হালা চুল সাদা অই যারগই, হালা দাড়ি সাদা অই যারগই। আর যার দিলর মইধ্যে ডর ইয়ান নাই, জবাবদিহিতার ভয় নাই, এই মানুষ ইবায় যেত প্রকারর অন্যায় অফরাধ আছে, অত্যাচার আছে, জুলুম ব্যভিচার আছে, সন্ত্রাসী আছে, দুর্নীতি আছে, ইন বেগ্গিন গরিবার সত ইবা এক মুহূর্তল্লাইও ন ভাবিবো। কিয়া, ইবা হদ্দে, খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। ওডা মলইয়ে হত কিছু ন হইবো কি, তোরগিন তুই গরাত থাক। এতল্লা আজি এলাকার যুব সমাজ অল উদ্যোগ লই এক্কান কোরআনর মাহফিলর এন্তেজাম গরিগি। যারার নসিব ভালা, আল্লায় ফেরেশতা দি ডিঁয়াই ডিঁয়াই অজাইয়েরে এডে মাহফিলর ভিতরে আনি বোয়া গরাই রাইক্কে। আর যারার নসিবত ইয়ান নাই, ইতে অইয়ো দে 24 ঘন্টাত যিবা আগে ফত্যেক দিনর হিসাব অনুযায়ী রাস্তার হান্ডাত বই বই মোবাইল টিবের, ইতে আজিও মোবাইল টিবের। এতল্লাই মানুষ অলর দিলর ভিতর অন্তরর মইধ্যে আগদি এই ডর আ ফরিবো দে, ইয়ান আঁর স্থায়ী জাগা নয়। আঁত্তু ইয়ত্তুন হামাহাই জাগা ইয়ান তিয়াগ গরিয়েরে, আঁর স্থায়ী জাগা অইয়্যে দে আখেরত। সেই আখেরতত আল্লার আদালতত আল্লার সামনে উপস্থিত অই সব কিছুর হিসাব আল্লার সামনে দেয়া ফরিবো। এন ন অইবো, দুনিয়ার মইধ্যে মেমু বানাই, জনগণর হক, রাস্তার লাই আইস্যে দে 20 লাখ, 12 লাখ হাজ গরিয়েরে, আর 8 লাখ টিঁয়া ফকেটত ভরি, 20 লাখ টিঁয়ার মেমু বানাই সরকাররে বুঝ দি ফেলাইত ফারিগি, আঁরে ন ধরে দেরি। কিন্তু ওই 8 লাখ টিঁয়া উনর বেফারে দেশত যেদুগ্গুন জনগণ আছে, সমস্ত জনগণর হক নষ্ট গরি গিয়্যে, হকর জবাবদিহিতা আল্লার সামনে গরা ফরিবো। এডে আরি গিয়্যে গই যে হনো উফায় হাবজ তাবজ নকল গরি, জালিয়াতি গরিয়েরে। কিন্তু ভাইয়রে ঠকাই, এই যে 1 গন্ডা জাগা, 1 হরা জাগা, 2 আত জাগা, ভাইয়ত্তুন জবরদস্তি লই ফেলাইয়স, ইয়ানর বেফারে কি শাস্তি অইবো? দুনিয়াত চেয়ারম্যানরে টিঁয়া কিছু দিয়েরে মানাই ফেলাইয়স। ভাইয়ো বিচারত মইধ্যে যিয়ান হইয়্যে ইয়ান মানি লইয়্যে দেরি, কিন্তু তুই হত বড় ধুকাবাজি গরি গিয়স, হত বড় অন্যায় গরি গিয়স, এডে ঠার ন ফাবি। হডে ঠার ফাইবো? কিয়ামতর মাঠত যেত্তে যাইবো, ওই 2 আত জাগা যিয়ান অন্যায়ভাবে লই ফেলাইল, এই 2 আত জাগা ইয়ানরে আল্লায় নির্দেশ দিবো দে, এই সদর ইতারিয়া, শিকদার ইতারিয়া, নেতা ইতারে, মাথা মিক্কা গরিয়েরে, ঠেং উঅর মিক্কা গরিয়েরে, এই জাগা ইয়ানরে আল্লায় নির্দেশ দিবো দে, সাত তবকা জমিন ফইয্যন্ত মিক্কা টানিয়েরে ঢুকাই ফেলে। অথচ জাগা ইয়ান অনে ভোগ গরি ন ফারন, কিছুদিন গরিয়েরে অনে গেইয়্যোন গই, অনর ফোয়ায় গরিগি। ফোয়ার ফরে নাতি, নাতির ফরে ফুতি। এন গইত্যে গইত্যে দুই তিন ফিস্তানর ফরে অনর নাম্মানত্তু ইতারাত্তু মনত নাই। এডে হজন আছে দে, দাদার বাফর নাম জানে দে? অথবা দাদার বাফর নাম জানে এরি, ইবার বাফর নাম জানে দে হজন আছে দে? ইয়ান হত বড় ধুকার জিনিস দুনিয়া, চোখ হাডনর আগ ফইয্যন্ত মাইনষে ন বুঝিবো, আর চোখ হাডিয়েরে বুঝিয়েরে হনো হাজ অইতো ন। এডে আর বুঝনর হনো সুযোগ নাই, বুঝিয়েরে আর লাভ অইতো ন। আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من أخذ شبرا من الأرض بغير حقه خسف به يوم القيامة إلى سبع أرضين، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, হনো ব্যক্তিয়ে যদি আরেকজনর জাগা অন্যায়ভাবে দখল গরিগিয়ে, 1 গন্ডা নয়, এক হানি নয়, 1 হরা নয়, 1 বুশ জাগা যদি হনিকায় অন্যায়ভাবে দখল গরিগিয়ে দে অয়, আল্লার পয়গম্বরে বয়ান ফরমার, خسف به يوم القيامة إلى سبع أرضين. ময়দানে মাহশরত আল্লাহ পাক রব্বুল আলামিন ওই জাগা ইয়ানরে অর্ডার দিবো, যারা যারা অন্যায়ভাবে জাগা ইয়ান দখল গরিগিয়ো, ফাটির গরম দেহাই প্রশাসনর আতত গরিয়েরে যারা যারা জাগা ইয়ান দখল গরিগিয়ো, আল্লায় বলে বেগ্গুনরে মাথা এম্মিক্কা দি, ঠেং উঅর মিক্কা দি, সাত তবকা জমিন ফইয্যন্ত এম্মিক্কা ঢুকাই ফেলাইবো, নাউজুবিল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, পর্দার আড়ালে অবস্থানরতা মা বইন অল, এই জীবন জীবন নয়, আসল জীবন অইয়্যে দে পরকালর জীবন। এই দিন দিন নয়, আসল দিন অইয়্যে দে পরকালর দিন। যেই দিনর মইধ্যে আল্লাহ পাক রব্বুল আলামিন সমগ্র বিশ্বর যত মখলুকাত আছে বেগ্গুনরে একত্রিত গরিবো, একত্রিত গরি আল্লায় বেগ্গুনত্তুন হিসাব নিকাশ লইবো। হিসাব নিকাশ শেষ গরিয়েরে দুই ফরিক, এক ফরিকরে হইবো দে ফারিকুন ফিল জান্নাতি ওয়া ফারিকুন ফিস সাঈর। এক দল অইয়ে দে জাহান্নামি, আর এক দল অইয়ে দে জান্নাতি। সেই ময়দানে মাহাশরত মইধ্যে যিবারে আল্লায় জাহান্নামত্তুন মুক্তি দিয়েরে জন্নতর অন্তর্ভুক্ত গরিবো, ওই মানুষ ইবা অইয়ে দে আসল সফলকাম। ইয়াত আঁই সফলকাম মনে গরি দে হঁত্তে, হদ্দে হনঅ বতে মেম্বারগান অইত ফারি নে চা। হনঅ বতে চেয়ারম্যান অইত ফারি নে চা। হনঅ বতে দলর এক্কান ফদ ফাই নে চা। হনঅ বতে কিছু টিঁয়া ফইসা হামাইয়েরে বিরাট এক্কান বাড়িঘর গরি, এদ্দুর উচল বাড়ি গরিয়ুম দে মলই অল চাইবার সতি মাথাত টুপি ফরি যাগই ফান। তুই হদ্দে আঁর জীবন্নান সফল অইবো। নয় অ ভাই, তুই ধুকাত আছস। তুঁই যত তালা বাড়ি গরিবা গরো, আজরাইল যাইত ফারিবো নে ন ফারিবো? ন মাতর। শুধু তালা কে অইতে অইবো?